ఇది హైదరాబాద్లో మియాపూర్లోనే ఆంజనేయ స్వామి టెంపుల్ అని ఉంది. అక్కడ శివపార్వతుల గుడి, అమ్మ సంతోషి మాత అన్నీ ఉంటాయి. అక్కడ ఏ ఏ విశేషం అయితే అక్కడ వినాయకుడు అయితే వినాయకుడు, అట్లా కమిటీ వాళ్ళు నిలబెట్టుకుంటారు. ఇప్పుడు అమ్మవారు నిలబెట్టారు. అక్కడ ఏ రోజు అయితే ఆ రోజు దేవత పూజ చేస్తున్నారు, యజ్ఞం చేస్తున్నారు. ఎంత అద్భుతంగా ఉందో చూద్దాం రండి. उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युर्नमाम्यहो स्वाहा। उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नरसिंहं भीषणं भद्रं मृत्योर्मृत्युर्नमाम्यहो स्वाहा। నరసింహాయ నమః. అందరూ హోమగుండాన్ని తాకి నమస్కారం చేసుకోండి. ఓ నమస్కారాన్ వృద్ధేన నమస్కరోమి ఓ నమో నమః. ఓం ఆత్మాగన్మనే నమో. గంధం బొట్టు పెట్టి కుంకుమ ద్వి త్రీణి చత్వారి పంచ షడు సప్త అష్టౌ నవ దశ ఏకాదశ ద్వాదశ ద్వాదశాని ఉదే గృహీత్వా అస్మాకం నరేణ. చాలు. అందరూ నమస్కారం చేసుకొని అనేన శమానశ్రీ సప్తయజ్ఞే సమిత సద్ద ప్రియాణి సప్తవోత్రా సప్తదాత్మా జయంతి సప్త నీరాకృతేన స్వాహ. చప్పట్లు కొట్టాలి. ఓం మోహనాది కట్టలు పెట్టండి. పూర్ణావతి మోత్తమాః జుహోతి ధరవందైవోర్ణావతి సర్వమేవ ధీనాప్నోతి సర్వం జయతి. పూర్ణావతి ఓం హస్తేన ఓం ఓం భద్రం గరుడే విష్ణునియామధేవ చుట్టూరు భద్రం నశ్యేమాక్షుభిర్యదత్నాః. स्थिरैरङ्गैः दृष्टिभागं तनोभिः यशेव देवैर्हम्यदायुः स्वस्ति न इन्द्रो रुद्रस्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नः स्वस्ति नो बृहस्पतिर्दधातु। ఓం శాంతి శాంతి శాంతి. కొబ్బరికాయ కొట్టండి. ఓం కనిపిస్తున్నావుగా, నేను చేస్తా. పక్కకు ఉండాలమ్మా, జరగాలి. ఓం హరికేలావరణే వేద్యేనాథ పరణేర్య ఫలాపుష్పాయార్థపుష్పే బృహస్పతిర్వృధోధాస్థానమచ్ఛందగం నలః నారికేళ. మోక్షార్థే నమో నమః. నారికేలావరణే.